건강하시죠? 박수! 네, 인생을 살면서 박수에 1년씩 젊어지십니다. 먼저 일찍 오셨으니까 노래부터 선곡해드렸습니다. 네, 요즘 방송에서 많이 활동하고 계십니다. 얼굴 보이시나요? 네, 어젯밤에 신랑도 물리치고 어르신들 만나서 이 자리에 왔습니다. 먼저 우리 백은경 가수의 한국의 사진 박수로 보내주시죠. 네, 안녕하세요. 시작! 청개구리가 있습니다. 청개구리는 비가 오면 말을 안 듣는다고 그러죠? 수원 청개구리는 아주 말을 잘 듣습니다. 바로 우리 백은경 가수께서 수원 청개구리 여러분께 성사하겠다 박수!